హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ కుమార్ ప్రియా లాగ్స్. టుడే ఏంటంటే ఫ్రెండ్స్, బనానా ఐస్ క్రీమ్ రెసిపీ ఎలా తయారు చేయాలో చూద్దాం రండి. చూసారు కదా ఫ్రెండ్స్, బనానా ఐస్ క్రీమ్కి ఫస్ట్ మేము 3 బనానాస్ అయితే తీసుకున్నాం. అవి పీసెస్గా కట్ చేసాం. ఇప్పుడు దీన్ని 3 to 4 hours ఫ్రిడ్జ్లో పెట్టాలి ఫ్రెండ్స్. చూసారు కదా, ప్యాన్ పెట్టుకొని అది హీట్ అయ్యాక 4 cups, ఈ కప్తో 4 వేసుకున్నాం ఫ్రెండ్స్. వేసుకున్న తర్వాత దీనిలో మిక్స్ చేసుకోవాలి ఫ్రెండ్స్. ఇలా బ్రౌన్ కలర్లో రావాలి ఫ్రెండ్స్. అది షుగర్ అయితే బ్రౌన్ కలర్లో రావాలి. ఇలాగా ఫ్రెండ్స్, ఇదిగోండి. తర్వాత మనం కాజు అయితే వేయాలి. ప్లేట్ తీసుకొని కొంచెం నెయ్యి వేసుకొని దానికి ఇలా అప్లై చేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, ఇందాక షుగర్ కాజు వేసిన పీసెస్గా అయితే మనం ఇలా కట్ చేసుకోవాలి ఫ్రెండ్స్. చూసారు కదా ఫ్రెండ్స్, ఫైనల్గా అయితే ఇలా దీన్ని ఈ విధంగా చేయాలి ఫ్రెండ్స్. చూసారు కదా, 3-4 hours అయిపోయింది ఫ్రెండ్స్. బనానాస్ అయితే తీసాము దీన్ని. ఫ్రెండ్స్ చూసారు కదా, బనానాస్ అయితే మిక్సీలో వేసాం. ఇప్పుడు మనం మిక్సీ ఒకసారి ఆడాలి ఫ్రెండ్స్.